ก็บกินแล้ว สลัดกล่อง พุ้นน่ะ ใผอยากได้สลัดก็มาเอาเด้อ พุ้นน่ะ อ้วนรัวอยู่ พริก พริกหยวก พริกหวาน พริกหยวก พริกไทย กำลังช่อ กำลังดอก พุ้นน่ะ ใผอยากได้ใบพริกไปอ่อมก็มาเอาเด้อ ไปแกงไปอ่อมใบคักใบแน่ ใบสะมาดกแท้ ผักบุ้ง เก็บแล้วล่ะ เก็บไปผัดแล้ว ห้อยเด็ดมื้อเช้านี่ ผักบุ้งลอยฟ้า ไปผัดอีกจานหนึ่งแล้ว เหน็บไว้ แต้มไว้ เหน็บไว้ พอได้กิน บักเขือ บักเขือ ยังไม่ได้ย้าย ยังบ่ทันได้ย้ายอันกระถางให้เพิ่นอยู่ เฮ็ดฮอร์โมนใส่เองเด้อนี่ เบิ่งพุ้นน่ะ ใบเพิ่น อันนี้ก็ผักอีตู่ ผักอีตู่ เก็บกินหลายรอบแล้ว ถางบ่มีเปลี่ยน กำลังสวย กำลังสวย อันนี้ก็ใบโหระพา โหระพาก็เก็บกินหลายๆ อันนี้ก็ตังโอบ่ ขึ้นช่าย งาม สวนครัว อันนี้ก็ถั่วพุ่ม ตัวนี้ก็ผักสลัดกินใบ ผักอิหยังก็ สลัดคะน้าใบหยิก พุ้นน่ะ สลัด ปงอลัวเอเลียอยู่พุ้น งามคัก สวย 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 ลายตาสลัดกล่อง พุ้นน่ะ ใผอยากได้สลัดก็มาเอาเด้อ พุ้นน่ะ อ้วนรัวอยู่ นี่อีก นี่อีก ต้นหอม ต้นเหิม มีหมดทุกอย่าง ผักชีลาวก็กำลังขึ้น อันนี้ผักชีอันเฮา สลัดแดงน่ะกำลังลง ชงผักชี มาเด้อ มาเอาไปกิน นี่อยู่สวนในบ้านดอกอันนี้ อยู่สวนใหญ่พุ้น เอาหญ้าบ่ทัน น่ะ สะออนสลัดพุ้นแล้วพุ้น ปลอดสาร 100 เปอร์เซ็นต์ เฮ็ดฮอร์โมนใส่เอง สวย สวยงาม สวยงาม มาเด้อ มาเอาไปกิน เก็บกินแล้ว